ก็ได้หนึ่งแต้ม หนึ่งแต้มงามๆ ไซส์ใหญ่เลย เอาบาดแรกก็ยังไคแต่ว่าได้ตัวใหญ่เลย ตัวนี้ก็พอกินแล้ว เมือลาบหน่อยเนาะ เมือลาบกิน ปลาอยู่แหล่งน้ำธรรมชาติ น้ำห้วยน้ำฮ่องเฮา ได้ไซส์ใหญ่ ได้ตัวหนึ่ง หากะออกมา แต่ยังบ่ได้กลับดอก ว่าหากะมาเบิ่งบ่อนแรก เดี๋ยวเลาะตีอยู่จนเบิดหมู่ตีแถวนี้กะสิได้กลับ ตอนนี้กะออกมาบ่าย 2 แล้ว สอง สาม สี่ ประมาณ 4 โมงนี่กะกลับ พอดีอันเด็กน้อยเลิกเรียนนะ ตอนเข้ามา ตอนมาแล้วก็พอดีเด็กน้อยลงเรียนเนาะ เพิ่นลงเรียนแล้วก็เฮาก็ออกมาพร้อมเด็กน้อยลงเรียนเลย เวลากลับก็สิกลับตอนน้อยเลิกเรียนคือกัน คือเมื่อวานนี่แหละ วานนี้ก็ได้สองแต้มงามๆ มื้อนี้ยังบ่ฮู้ว่าจะได้จักแต้ม มาลุ้นเบิ่งก่อนพี่น้อง ตอนนี้ก็มาหม่องตีหม่องที่สอง หม่องเงาไม้ควานล้ม หม่องนี้บ่เคยได้จักเทื่อเลย บ่ได้จักเทื่อมาวังนี่นะ มาลองเบิ่งมื้อนี้ มันบางเทื่อก็เป็นมื้อของมันคือกันนะ